މިހާރު މިހިރީ ރިޕެއާކޮށް ނިމިފަ. ތައްޔާރު ކުރި އުނދުން، ކަރަންޓު އުނދުން. ދެން މި ޓެސްޓު ކޮށްލަން އޮން ކޮށްލަނީ. މިހާރު ރަނގަޅަށް އެބަ ކެކޭ. 300 ޑިގްރީގަ މިހިރީ. އެހެންވީމަ މިހާރު މިއޮތީ ކުކަރު ހަދާ ނިމިފަ. އަހަރެން މި ރިޕެއާ މި ކުރީ އަނެއް ކަރަންޓު އުނދުނެއް. އޭގަ އިނީ މި ރެސިސްޓަރެއް ހަލާކުވެ، ފިއުޒް ރެސިސްޓަރ. އެހެން ނަމަވެސް އަހަރެން މި ރިޕެއާ ކުރަން ބޭނުންކުރީ ސުކޫލު ފިލާވަޅެއް. ސުކޫލު ފިލާވަޅެއް ވީމަ މީތި އަލުން މީތި ކިޔާދޭން ވެގެން މިވަނީ. ގްރޭޑް 9، 10ގަ މި ކިޔަވައިދޭނެ. އެހެންވީމަ އަހަރެން ބޭނުންކުރީ މިހާރު މި 22، 22 އޯމްސްގެ ރެސިސްޓަރެއް. މި ރެސިސްޓަރު ހަލާކުވެފަ ހުރީ. ދެން މިހާރު ވެގެން އުޅޭ ގޮތަކީ އަހަރެން އަތުގަ ނެތް 22 އޯމްސްގެ ރެސިސްޓަރެއް. އަހަރެން އަތުގަ ހުރީ 10 އޯމްސްގެ ރެސިސްޓަރެއް. ދެން އެހެންވީމަ އަހަރެން މި ބޭނުންކުރީ ސުކޫލު ފިލާވަޅެއް. ސުކޫލު ފިލާވަޅަކުން މި ނެގީ މީތި ރިޕެއާ ކުރަން. އަހަރެން ބޭނުންކުރީ ފޯމިއުލާއެއް މީތި ކިޔަވައިދޭނެ. ސީރީޒް ސާކެޓެއްގެ ރެސިސްޓެންސް މިހާރު ސުކޫލުގަ 9، 10 ކިޔަވައިދޭނެ. މިހާރު މީގެ ފޯމިއުލާއަކީ R ޕްލަސް R ޕްލަސް R. މިގޮތަށް. ދެން މިހާރު 9 ވޯޓް. ދެން ސާކެޓެއް މިހާރު މި ކުރަހާލަނީ. މި ރެސިސްޓަރެއް. މީ ސީރީޒް ސާކެޓެއް. މިހާރު މީ އަހަރެން މި ހެދި އެއްޗަކީ. މިހާރު މި ފޯމިއުލާގެ R ޕްލަސް R ޕްލަސް. ދެން މި ރެސިސްޓަރ އިތުރު ކުރި ވަރަކަށް އިތުރުވަމުން ދާނެ ފޯމިއުލާ. މި އިތުރަށް ރެސިސްޓަރެއް އައިސް އަނެއްކާވެސް R. މިހާރު އަހަރެން ބޭނުންކުރީ 10 އޯމްސްގެ ރެސިސްޓަރު. ބޭނުންކުރީމަ 10، މި ކޮންމެ ރެސިސްޓަރަކީ R އެއްތާ؟ R އެއްކުރަން 10 R އީކުއަލް އޭރުން ވާނީ 20 ދޯ؟ 20 އޯމްސް. 20 އޯމްސް ވާނެ. މިހާރު އަހަރެން ހޯދަން ބޭނުންވަނީ މީގެ ރެސިސްޓަރ، މީގެ 20 އޯމްސް ހޯދަން ބޭނުންވަނީ. އެހެންވީމަ އަހަރެން މި ފޯމިއުލާ ބޭނުންކޮށްގެން މިހާރު މި ދެ ރެސިސްޓަރ މި އެއްކޮށްލަނީ. މީތި ސީރީޒްކޮށް ގުޅާލަނީ. މިހާރު މީނީ ސީރީޒްކޮށް. ސީރީޒްކޮށް ގުޅާލީމަ ނިކުންނާނެ މިގޮތަށް. މި ފޯމިއުލާގަ މި ބުނާ ގޮތަށް ސީރީޒްކޮށް ގުޅީމަ. މި ސީރީޒް ސާކިޓެއް މިހާރު މި ހަދަނީ. މިހާރު މި ގުޅާލީމަ ދެން ނިކުންނާނީ 20، 20 އޯމްސް. މިހާރު މަތި ރެސިސްޓެންސް މޯޑަށް ލާނެ. ލާފަ ދެން މިހާރު މިހިރީ ސީރީޒްކޮށް. މީޓަރުން މި ދައްކަނީ 20.9 އޯމްސް. މިހާރު މީތި ޕެރެލަލްކޮށް، މިހާރު މީ ސީރީޒް ސާކިޓެއް. ދެން ޕެރެލަލް ސާކިޓެއް މިސާލަކަށް އިންނާނެ މިހެން. ޕެރެލަލް ސާކިޓެއް މި ކުރަހަނީ އިނގޭ. އޭރުން ޓޯޓަލް ރެސިސްޓެންސް. މިހާރު މީ ސީރީޒް ސާކިޓެއް ޓޯޓަލް ރެސިސްޓެންސް އަކަށް މި އިންނަނީ 20 އޯމްސް. މިހާރު މީގަ 10 އޯމްސް، 10 އޯމްސް. ދެން އެހެންވީމަ މިހާރު 10 އޯމްސް މިހާރު މިއޮތީ. މީ ޕެރެލަލް ކޮށްލީ މިހާރު. މިހާރު މިހިރީ ޕެރެލަލް ކޮށްލާ. އޭރުން ނިކުންނާނީ 5 އޯމްސް. މިހާރު ދެން އެހެންނެއް ނޫން، އަހަރެން ޕެރެލަލް ސާކިޓެއް ނޫން މި ހެދީ ދޯ، ސީރީޒް ސާކިޓެއްގެ ފޯމިއުލާ ބޭނުންކޮށްގެން މީތި މި ހެދީ. އެހެންވީމަ އަހަރެން މި ފާހަގަކޮށްލީ ސްކޫލް ފިލާވަޅެއް ވީމަ ގްރޭޑް 9 10 ކިޔަވައިދޭނެ މީތި. ދެން މި ވަރަށް ކީވި އެއްޗެއް ވެސް ދެން ދޭތެރެއަކުން އަހަރެމެން ވާނެ މި ބޭނުން ކުރަން. އަހަރެން އާންމުކޮށް މި އިލެކްޓްރޯނިކް އެއްޗެހި ރިޕެއާ ކުރާއިރު މި އެއްޗެހި ބޭނުން ކުރަން ވަރަށް ގިނަ ކަލްކިއުލޭޝަންތައް.